Digit art. 자, 오늘은 좀 특이하게 랜덤 박스를 하나 개봉을 해보도록 하겠습니다. 이거는 우리나라 그 글입다 공방, 그립다. 아마 뭐 그립다, 글입다 뭐 다 연음을 이용해서 여러 가지를 의미하는 것 같습니다만, 그립다라는 곳에서 랜덤 박스를 50세트 한정인가 해서 판매를 했는데, 제가 노트가 좀 필요해서, 그 잉크를 받아줄 수 있는 노트가 좀 필요해서요, 구매를 해봤습니다. 대략 8만원 이상의 가치를 가진 제품을 넣었다고 했는데, 글쎄요, 어떤 것이 들어있는지 모르겠습니다. 일단 잉크는 하나 고를 수 있었어요. 그건 이따가 다시 또 보여드리도록 하고, 어떤 것들이 있는지 한번 보겠습니다. 지금 처음 보는 거라서 반응이 좀 부자연스러울 수 있습니다. 자, 보겠습니다. 이렇게 되어 있네요. 이걸 꺼내 보겠습니다. 아예. 아예 이거를 꺼내서 보겠습니다. 이렇게 되어 있네요. 이쪽으로 옮겨볼까요? 첫 번째 거는 차입니다. 별빛이 나린 언덕이라는 차로 되어 있고, 23년 8월 8일까지로 되어 있네요. 티백이 10개 들어있는 모양입니다. 차를 싫어하진 않기 때문에 호기심을 가지고 한번 마셔보겠습니다. 두 번째 보이는 거는 제가 유일하게 고를 수 있었던 부분입니다. 잉크이고요. 아마 30ml로 알고 있습니다만, 맞네요. 30ml에 약간 회색, 검정색, 회색 정도 되는 그런 잉크로 제가 알고 이걸 선택을 했습니다. 달을 쏘다라는 윤동주 시인의 오마주한 그런 잉크 중에 하나입니다. 자, 이 정도의 색감이 나온다고 하고요. 나중에 한번 써 보겠습니다. 예쁘게 생겼네요. 이 잉크만 해도 거의 2만원 가까이 되는 것 같은데요. 네, 상당히 비싸죠. 그리고 우려했던 마테 마스킹 테이프가 들어 있습니다. 개인적으로는 가장 좀 우려했던 부분인데, 역시 두 개가 들어 있습니다. 나중에 쓸 날이 있겠죠, 뭐. 한번 써보겠습니다. 다이어리를 꾸미진 않지만 한번 써보겠습니다. 그리고 3.1 독립선언서 블랙 플러스 펜 이렇게 되어 있네요. 5개 세트고 5,000원이 정가로 되어 있습니다. 이것도 아주 원하던 거는 아니었습니다. 어쨌든 5자루가 있고요. 서울의 밤 메탈 스티커라고 되어 있네요. 전자파 차단인가요? 어쨌든 붙일 수 있는 곳입니다. 메탈 스티커인데 5,000원 정가로 되어 있네요. 상당히 정가는 비싼 편입니다. 연필이 여기면 들어있네요. 윤동주 쉽게 쓰여진 시 연필이 5세트. 이것도 한 5,000원쯤 되지 않을까요? 모르겠네요. 책을 기억하다 한 줄 노트 독서 카드 100매가 있습니다. 이거는 그래도 감성을 이용해서 쓸 수 있을 것 같습니다. 그렇죠? 얘도 한 정가가 5,000원 정도 될까요? 모르겠습니다. 들어있었고요. 제일 중요한 게 노트인데, 노트부터 보겠습니다. 여기 두 장 더 있네요. 메탈 스티커가 2장 더 있습니다. 이것만 해도 이 3장에 15,000원이라는 그립다에는 미안하지만 말도 안 되는 가격이 매겨져 있습니다만, 예술적인 가치도 뭐 있을 수 있기 때문에 제가 함부로 이야기하는 것은 옳지 않은 것 같습니다. 자,
메탈 스티커 3장. 그리고 네, 길쭉한 노트네요. 괜찮을 것 같습니다. 제가 봤을 때는. 바로 개봉을 합니다. 오늘 밤 뚝뚝 푹푹 눈이 내린다 이렇게 되어 있습니다. 네, 보통 이 모눈 방한지라고 하는 그리드 형식의 노트이고요. 잉크를 얼마나 받아낼지는 모르겠습니다만 그냥 단순히 보아도 상당히 두껍기 때문에 네, 잉크를 잘 받아낼 수 있는 가능성은 좀 있어 보입니다. 하지만 그것도 두께와는 별개이기 때문에 직접 또 테스트를 해봐야 알 수 있겠죠. 그 다음에 잉크 컬러 차트 스티커라고 되어 있네요. 이런 건 처음 써보기 때문에 뭐 잘 모르겠습니다만 그래도 그냥 제 돈 주고 사기에는 좀 아쉬운 부분이 있기 때문에 네, 저한테는 좋은 기회가 아닐까 생각합니다. 그 다음 편지지와 편지 봉투네요. 네, B6 크기의 편지지와 편지 봉투. 봉투는 3장, 편지지는 10장으로 되어 있습니다. 예쁘게 생겼네요. 이런 것도 사실은 구매를 하려면 상당히 비싸죠. 괜찮은 것 같습니다. 그리고 이거는 클립 페이퍼. 예. 매월 쓰는 건가 보죠. 10장짜리고 350g짜리 두꺼운, 어디에 써야 되는지 모르겠습니다. 다이얼을 잘 쓰지 않아서 한번 강구해 보겠습니다. 방법을요. 컬러 스와치라고 되어 있네요. 여기다가 잉크 어떤 컬러에 대한 기록을 하는 모양이에요. 아까 그 잉크 컬러 차트 스티커랑 네, 좀 비슷한 느낌이 있을 것 같습니다. 200g짜리네요. 얘도 200g짜리고. 네, 그렇습니다. 노트가 많지 않아서 좀 실망스럽게 합니다만 노트 나왔습니다. 데미안 편지지 세트. 노트는 아니네요. 네, 데미안 편지지 세트. 역시 이거는 종이의 두께에 대해서는 그죠? 무게나 두께에 대해서는 이야기가 없네요. 뜯어보겠습니다. 네, 좀 얇은 느낌이 있긴 합니다만 만년필로 써도 될지 아니면 다른 펜으로 써야 될지는 좀 유도 써봐야 알겠네요. 아직까지 노트는 네, 이거 하나 나왔네요. monthly planner, reservoir. reservoir 같은 경우는 이 저수지니까 잉크를 잘 받아내는 노트라고 들었습니다. 이거를 사실은 저는 개인적으로는 네, 좀 노리고 산 것이긴 한데 글쎄요, 이렇게 자유롭게 기록을 할 수 있는 노트인가 봅니다. 잉크를 잘 받아줄 것 같은 느낌이 듭니다만 이거 역시 해봐야 되겠죠. 근데 일단은 이 reservoir라는 표현이 있기 때문에 좀 신뢰가 가는 편입니다. 마지막이네요. 독중감. 이거는 언제나 있다고 들었습니다. 이것도 reservoir 있지는 모르겠습니다만 네, 안 나와 있네요. 읽으면서 기록하는 독중감. 네, 잘 받아줄 것 같습니다. 웬만한 잉크는. 네. 생각보다는 뭐 여러 가지가 많이 나왔습니다만 일단 좀 노트가 좀 적었다는 게 좀 아쉽긴 합니다. 결국은 이 2권, 3권 정도가 되겠네요. 그러면 이 정도로 제가 구매한 게 한 38,000원 정도 됐던 것 같은데요. 여러 가지 뭐 적립이나 할인 같은 걸 포함하면 한 35,000원 정도 소비를 한 셈인데 잉크하고 이렇게 노트, 고급 노트만 생각해도 사실은 그 정도 가격이 되지 않을까 생각합니다. 나머지는 차도 있고 뭐 여러 가지가 있는데 제가 원하던 것은 아니지만 네, 그래도 재미있는 아이템들이 많았습니다. 평소에 이런 거를 구매를 할 그런 성격은 아니기 때문에
그래도 내 돈 내고 구매하기에는 좀 아까운 것들이 이렇게 강제로 딸려왔다. 한번 써보면 오히려 정을 붙이고 신기하게 생각하면서 앞으로도 쓸 수 있는 그런 기회가 생길 수도일지도 모르죠. 어쨌든 약간은 실망스럽지만 그렇다고 많은 기대를 하지 않았기 때문에 실망감이 아주 크지는 않은 그런 랜덤 박스 언박싱이었습니다. 근데 이건 어디서 써야 되나요? 나는 고양이다. 고양이 로소이다. 꼬대 아루이니까, 그죠? 나중에 쓸 일이 있겠죠. 한번 이것도 다이어리는 안 쓰지만 한번 써보겠습니다. 차가 좀 맛있으면 좋겠네요. 차 한번 뜯어볼까요? 기왕 한 김에. 책 모양으로 되어 있는 게 상당히 특이하네요. 책 모양으로 되어 있습니다. 아이고 특이해라. 살살 뜯어보겠습니다. 훌륭합니다. 포장은 한 잔의 시를 마시다. 그렇죠? 콜라보로 만든 거겠죠. 집에 가져오면 가족들이 뭐라고 할지는 모르겠습니다만 개인적으로는 나쁘지 않습니다. 일단 이렇게 해서 언박싱을 마치도록 하겠습니다. 여기까지 봐주셔서 감사합니다. 이 녹음을 그대로 쓸지 아니면 제가 나중에 나레이션으로 따로 더빙을 할지는 알 수 없습니다만 어쨌든 언박싱이 이렇게 끝났습니다. 저는 또 다음에 다른 컨텐츠로 인사드리겠습니다. 여러분 안녕히 계세요. Digit Art.